فرش التراب. މަރުވާނީ ކޮންތާކުތޯ؟ يضمني. އާދެ، އަޅުގަނޑުމެން މަރުވާނެ ތަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ މާ ކުރިން ކަނޑައަޅުއްވާ ނިންމަވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وما كان لنفس أن تموت إلا بإذن الله كتابا مؤجلا. އެއްވެސް ނަފްސެއް މަރުގެ ރަހަ ނުދެކޭނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިޛްނަޔާ އެކު، އެ ނަފްސަކަށް މަރުވުމަށްޓަކާ ލިޔުއްވިފައިވާ ތަނެއްގަ މެނުވީ. އާދެ، އެއްފަހަރަކު ރިޔާޟުގަ ހިނގާދިޔަ ހާދިސާއެއް. ކޮންސްޓްރަކްޝަން ސައިޓެއްގަ މަސައްކަތްކުރަމުން ދިޔަ މީހެއް އަށްވަނަ ފަންގިފިލާއިން ބިންމައްޗަށް މި ވެއްޓެނީ. އެތާ ކައިރިން ދިޔަ މީހުން އޭނާ ގާތަށް ޖަމާވެއްޖެ، އޭނަ ވީ ކިހިނެއްތޯ ބަލަން. ކުއްލިއަކަށް އެބައިމީހުންނަށް ހައިރާންކަން ލިބިގެން މި ދަނީ، އަށްވަނަ ފަންގިފިލާއިން ޕޭމަންޓުގެ ހަރު ކޮންކްރީޓުގެ މައްޗަށް ވެއްޓުނު މީހާ ކޮޅަށް ތެދުވާތަން ފެނުމުން. މަރެއް ނުވޭ، އަދި ކިއެއްތޯ ޒަހަމެއްވެސް ނުވޭ. އޭނާ އުފަލުން ހުރީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ ފުރާނަ ނުހިއްޕަވާތީ. އާދެ، އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކަށް މިފަދަ މަންޒަރެއް ފެނުނު ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ހިތަށް އެރުން އެކަށީގެންވޭ، އެފަދަ ނުރައްކާތެރި ހާދިސާޔަކުން ވެސް ސަލާމަތްވާނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ވަރަށް ދިގު އުމުރެއް ދެއްވާފަ ވާތީއޭ، އެމީހެއްގެ އަޖަލު ވަނީ ވަރަށް ދުރުގައޭ. މިފަދައިން އަޅުގަނޑުމެން ހިތަށް އެރުމަކީ އެކަށީގެންވާ ކަމެއް. އާދެ، ކަންތައް ވެގެން މިދަނީ ކިހިނެއްތޯ؟ އޭނާ އުފަލުން ތެދުވެ، މަގުގެ އަނެއް ފަރާތަށް ދިޔުމަށްޓަކާ މިސްރާބު ޖެހި ވަގުތު، ކާރަކުން ޖެހި އޭނާ މަރުވަނީ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وما تدري نفس بأي أرض تموت. އެއްވެސް ނަފްސަކަށް ނޭނގޭނެ އެ ނަފްސެއް މަރުވާނީ ކޮން ތަނެއްގަ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މަރުވާނެ ތަން ލިޔުއްވާފަވީ ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ އެ މަރު އަޅުގަނޑުމެން ގާތަށް އަންނާނީ ކޮން ތަނެއްގަ އަޅުގަނޑުމެން ހުއްޓަކާ ކަމެއް. އަދިވެސް އެކަލާނގެ ވަޙީ ކުރައްވަނީ، ولكل أمة أجل فإذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون. ކޮންމެ އުއްމަތެއްގެ ވެސް އަޖަލު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ކަނޑައަޅުއްވާފައޭ. فإذا جاء أجلهم لا يستأخرون ساعة. އެބައިމީހުންގެ އަޖަލު އެބައިމީހުންގެ ގާތަށް އަންނަ ހިނދު އެންމެ ހިނދުކޮޅެއް ވެސް ލަސްނުވާނެ. ولا يستقدمون. އަދި އެންމެ ހިނދުކޮޅެއް އަވަސްވެސް ނުވާނެ. އާދެ، މަރުން ފިލުމަށްޓަކާ އަޅުގަނޑުމެން ކޮންމެ ތާކަށް ވަދެ އޮތްކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް ކަނޑައެޅިފައިވާ ވަގުތު ހަމަވާ ހިނދު، މަރު ހިއްޕަވާ މަލާއިކަތާ އަޅުގަނޑުމެންގެ ގާތަށް ވަޑައިގަންނަވާނެ. މަލަކުލް މައުތު އަޅުގަނޑުމެންގެ ގާތަށް ވަޑައިގަންނަވާނީ އަޅުގަނޑުމެންގެ ގޭގެ ދޮރުގަ ޓަކި ޖައްސަވާފައެއް ނޫން. އަދި އަޅުގަނޑުމެންގެ ކައިރިން ކުރީބައިގަ އެޕޮއިންޓްމަންޓް ހައްދަވާފަކައެއްވެސް ނޫން. މަލަކުލް މައުތު ވަޑައިގަންނަވާ ހިނދު، އަޅުގަނޑުމެންގެ ހަށިފާރަވެރިންނާ ބޮޑީގާޑުން ގިނަވެގެން އަޅުގަނޑުމެންނަށް ކުރާނެ އެއްވެސް ފައިދާއެއް ނޯންނާނެ. އަޅުގަނޑުމެން ކިތަންމެ ވަރުގަދަ ކިއްލާއެއްގެ ތެރޭގަ ވަދެ އޮތަސް، އަޅުގަނޑުމެންގެ ވަގުތު އައިސް ޖެހުމުން، މަލަކުލް މައުތު ވަޑައިގަތުމުން، ދެން އެ ކިއްލާގެ ވަރުގަދަ ކަމުން އަޅުގަނޑުމެންނަށް ކުރާނެ އެއްވެސް ފައިދާއެއް ނޯންނާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، أينما تكونوا يدرككم الموت ولو كنتم في بروج مشيدة. ތިޔަބައިމީހުން ކޮންމެ ތަނެއްގަ ތިބި ކަމުގަ ވިޔަސް، އެ މަރު ތިޔަބައިމީހުންނާ ބައްދަލު ކުރާނެ. ولو كنتم في بروج مشيدة. އެއީ ވަރުގަދަޔަށް ބިނާ ކުރެވިފައިވާ ކިއްލާއެއްގެ ތެރޭގަ ތިޔަބައިމީހުން ތިބި ކަމުގަ ވިޔަސްމެޔޭ. އާދެ، އެހެންވެ ޅެންވެރިޔާ ވިދާޅުވަނީ، ކިއްލާ ތެރޭގަ ވަދެ އޮތަސް، ކަނޑުގަ އޮތަސް، ދަނޑުގަ އޮތަސް، ބިއްލާހި ތެދެކޭ މަރު އައިސް ގެންދާނެކަން ދަންނާނަމޭ. އީމާންކަމާ އެކުގަ ވިނަމަ، މަރުވާނެ ތަނަކަށް ނުބަލާނަމޭ. ވީމާ ޝަހީދުވެ ދާނެތީ، ސިހިގެން ފަހެއް ނުޖެހޭނަމޭ. والرب أدعو مخلصا أنت رجائي.